பொருந்திய மாமருடினிடை போயயம் பெருந்தக உன்கள காடிய பேதுற்று வருந்தின வாசகமாலை குண்டு உன்னைய இருந்திருந்து எத்தனை காலம் புலம்புவனே ஆழ்வார் திருமடிகளே சரணம் ஸ்ரீவேங்கடாச்சலாதீசம் ஸ்ரீயாத்யாசிதவக்ஷசம் ஸ்ரிதசேதனமந்தாரம் ஸ்ரீநிவாசமஹம் பஜே. பாகவதோத்தமலரா, பொருந்தியமா மருதி நிழை போய்வெம் பெருந்தகாய் உன்னழல் காணிய பேதுத்து வருந்தி நான் வாசகமாலை கொண்டு உன்னையே இருந்திருந்து எத்தனை காலம் புலம்புவனே. ஆழ்வார்லு மனக்கு கிருஷ்ணாவதார வைபவம்லோ ஒரு கட்டாண்ணி மல்லி வாரு மனக்கு தெரியஜேஸ்துனாரு. ஸ்ரீகிருஷ்ண பரமாத்ம பால்ய சேஷ்டல்லோ பிரதானமைனட்வண்டிதி மத்தி விருக்ஷால்னி கூல்சடம். இதி மனோஹரமைனட்வண்டி விஷயம். வீர் இண்டி தெக்கிர ரெண்டு மத்தி விருக்ஷாலு எப்படி நின்ச்சோ படி உன்னை அவி ஏனாட்டிவோ ஈ லோபல ஏம் ஜரிகிந்தி ஸ்ரீகிருஷ்ண பரமாத்ம தெக்கரக்கி அந்தரு வாரி அல்லரி பரிஞ்சலேக வாழ தல்லிகாரைனட்வண்டி யசோதம்ம தெக்கிர ஓயம்மா நீ குமாருடு ஓ யசோதா ஏமி சேயுதமே நீ கொடுக்கு துடுக்குலக்கு ஓ யசோதா அண்டு ஆமி தெக்கிர ஒக்கொக்கரு ஒக்கொக்கரக்கங்க வினவிஞ்சர். மீ அப்பாய் மா இன்ட்லோ உன்னட்வண்டி பாலு பெருகு குண்டலனு பதல கொட்டாடு. மரொக்கரொச்சி மா ஆவுலக்கு கட்டி உஞ்சினட்வண்டி தூட வாட்டினி வதிலிபெட்டேசாடு. பாலன்னி கூட ஒலக போசாடு. பெருகுனி தோடுனவுக்குண்டா தானினி இதானிலோ உன்னட்வண்டி சாரம் லாகி அவுதல படைச்சாடு. மீகட வலக்க போச்சாடு. இலாகா ஒக்கொக்கரு ஒக்கொக்க ரக்கங்க செப்பி ஈசாரி மேமு மீ சுவாமினி ஏவைனா சரே கொட்டி தீருதாம் சுமா அதுப்புலோ பெட்டுக்கோ அண்டு அந்தரு கூட யசோதம்ம மீதக்கு எகபட்டார்ட. யசோதம்ம சாலா துக்கப்படிந்து அந்தரி கள்ளு மா அப்பாய் மீதே உன்னை ஏன் செய்யாலி வீடா அல்லரி வாடையாடு அனி செப்பி வாரந்தரு வெள்ளின தருவாத சூடு நின்னேன் சேச்தானும் இலா வெள்ளி போத்து நோக்கதா நும் எக்கடிக்கி வெள்ளி போக்குண்டா உண்டடானிக்கி நாக்குக்க ஆலோச்சன உச்சின் நீ நடுமுனக்கு தாடு கட்டேச்தானும் கட்டி இக்கடுன்ன ரோடிக்கி கடத்தானும் செப்பி கட்டேசாட்டு. உலூக பந்தம் அண்டார்தீனி. ஆ உலூகானிக்கு கட்டேசரிக்கி சுவாமி தான் ஏன் சேசாரட்டா அட்டூ இட்டூ அம்மகாரு லோபலுக்கு வெள்ளினப்படு லாகி கிண்ண பட வேசார். தான் டொர்லிஸ்துனாட்ட பொருந்திய மா மருதி நிடைப்போய் அலா தெக்கரகா உன்னட்டுவண்டி ஆ ரெண்டு செட்ல மஜ்ஜக்கு டொர்லின்சுக்குண்டு தானு பாக்குத்து ஆ ரோலு வஸ்தோந்தாலேதா அனி வெனக்கக்கு சூஸ்து லாகி அட்டுலாகி இட்டுலாகி ஆ ரெண்டு செட்ல மஜ்ஜலோக்கு தானு வெள்ளிப்போயாடு. தானு அவதலக்கு வெள்ளாடு. ஈ ரோலு அட்டுக்குந்தி. இது ராவடம் லேது. அக்கட கூர்ச்சுனி லாகுத்துனாட்ட சுவாமி. பைக்கு பிள்ளவாடு லாகுத்துனட்லுகா உன்னதி. லோபல கூக்கட்டி வேள்லதோ சஹா ஆ மத்தி விருட்சாலு ஊகிப்போத்துனைட ஊகி ஒக்கசாரி லாகி வேசாடு. ஆ ரெண்டு கூட மருதி விடை போய் வெம் பெருந்தகாய் அட்டுவண்டி ஓ சுவாமி மகா பிரபாவந்தோ எப்படைத்தே தான் லாகி பட வேசாவோ கட்டகட்ட கட்ட கட்ட கட்டகட அண்டு ஆ ரெண்டு செட்லு கூலிபோயேட்டாடு. ఎనాటిగా ఉన్నాయో అవి తెలియదు. దానిలోంచి ఇద్దరు పురుషులు పైకి వచ్చారట. వచ్చి శ్రీకృష్ణ పరమాత్మని స్తోత్రం చేశారు.
పరంధామ పరాత్పర, మేము నారదుని శాపం వల్ల ఇలా చెట్లుగా మారిపోయాం. మేము చేయకూడనటువంటి పనులు చేసినప్పుడు వారు కోపగించి మమ్మల్ని చెట్లుగా మారిపోమని శాపం పెట్టారు. ఆనాటి నుంచి ఇలా పడి ఉన్నాం. మాకు శ్రీకృష్ణ అవతారంలో శాప విముక్తి కలుగుతుందని చెప్పారు. ఇదిగో నీ ఉలూక వందన వృత్తాంతంలో మేమిద్దరం కూడా విడిపోయాం, మా శాపం పోయింది అని స్తోత్రం చేస్తుంటే స్వామి ఉషనట్, ఎక్కువ మాట్లాడద్దు, మీరు వెళ్ళిరండి అని ఆశీర్వాదం చేసి పంపించేశారు. ఆ తరువాత పరుగు పరుగున వచ్చినటువంటి యశోద, గోపబాలురు, గోపవనితలు ఆశ్చర్యపోయారు. ఏమి ఆశ్చర్యం, ఏమి ఆశ్చర్యం, ఎన్నాళ్ల నుంచో ఉన్నటువంటి ఈ చెట్లు ఎలా కూలిపోయాయి, పొరపాటున కృష్ణుడి మీద పడుంటే ఏమైపోయి ఉండేవాడు ఈ అబ్బాయి అని పైకి చంకలో ఎత్తుకొని ఆ ఉలూక బంధనాన్ని కట్టినందుకు ఎంతో బాధపడిందిట. పిల్లవాడికి ఇటువంటి శిక్ష వేశానా, పాపం ఈ రోల్ని కట్టేశాను, వీడి నడుము ఎంత కందిపోయిందో అని చెప్పి ఆయన మీద ఎంతో జాలి పడిందిట యశోదమ్మ. ఆ వృత్తాంతాన్ని వింటున్నారు. అసలు ఈ వృత్తాంతం వింటూ ఉంటేనే ఆళ్వార్లు మూర్చపోయారట. ఆహాహా, ఏమి కృష్ణావతారంలో సౌలభ్యం, అంత పెద్ద దేవాదిదేవుణ్ణి ఏ ఋషి బంధించగలిగాడు, ఏ మహాత్ములు బంధించగలిగారు, ఎవ్వరు కూడా హృదయాలలో బంధించలేనటువంటి స్వామిని యశోదాదేవి ఏ విధంగా బంధించింది. ఈ వృత్తాంతం విని మూర్చపోయారట 6 నెలల దాకా. భాగవతోత్తములారా, ఎంత ఆనందకరమైనటువంటి విషయం పరమాత్మ యొక్క బాల్య చేష్టల్ని వర్ణించడంలో, నమ్మాళ్ళవార్ల యొక్క ప్రబంధాల్లో అనేక రకాలుగా సాగుతే విషయాల్ని మనం వింటే ఒళ్ళు గగుర్పాటు వస్తుంది. ఈ పాశురంలో కూడా చెప్తున్నారు, పెరుందగాయ్, మహాప్రభావం కలిగిన వాడా, దేవతలకు ఉన్న శాపాలు కూడా పోగొట్టినటువంటి వాడా, ఎంగళ్మేల్ శాపం ఎడిందేలో రెంబావాయ్ అన్నారు గోదాదేవి. ఏనాటి నుంచో మా దగ్గర ఉన్నటువంటి అనేక శాపాలు తాపాలు కూడా స్వామి నీ నామస్మరణ ద్వారానే ఎగిరిపోతాయని చెప్పారే, ఆ విధంగా నీ కళ్ళు ఒక్కసారి చూస్తే చాలు స్వామి అన్నట్లు ఈ ఇద్దరికి కూడా చక్కగా వారికి కిన్నర ద్వంద్వ శాపాంత ప్రదాత్రే విభవే నమ అని మన వెంకటేశ్వర స్వామి వారి యొక్క అష్టోత్తరంలో కూడా ఈ విషయాన్ని ప్రతినిత్యం స్వామి సన్నిధిలో చదువుతూ ఉంటారు. కిన్నర ద్వంద్వ శాపాంత ప్రదాత్రే విభవే నమ, వారిద్దరికీ కూడా శాపాన్ని విమోచన చేసినటువంటి వాడా. ఆ ఈ విషయాన్ని వింటే చాలుటండి మన యొక్క తాపత్రయాలు కూడా పటపటపడపడా పోతాయిట. దీని వ్యాస భగవానుడు చెప్తున్నారు, వ్యగ్రాయాం అథ తస్యాం సకర్షమాణ ఉలూఖలం. తల్లి బాధపడుతూ ఉంటే కృష్ణ పరమాత్మట ఆ ఉలూఖలాన్ని, ఆ రోలుని లాగుతున్నట్ట. యమళార్జునయోహో మధ్యే, యమళ అర్జున వీరి ఈ అర్జున మధ్య ఈ వృక్షాల మధ్యలోకి, జగామ కమలేక్షణ, జంటగా ఉన్నటువంటి ఆ చెట్ల మధ్యలోకి స్వామి వెళ్ళిపోయారు. కర్షత్వ వృక్షయోర్మధ్యే తిర్యగ్గతం ఉలూఖలం, లాగుతుంటే అడ్డం తిరిగింది ఆ రోలు. దానిని చూసి భగ్న ఉత్తుంగ శాఖాగ్రౌ తే నతౌ యమళార్జునౌ, అలా లాగుతూ లాగుతూ ఉంటే ఆ రెండు చెట్లు కూడా స్వామికి దాసోహం పెట్టినట్లుగా కింద పడిపోయేట. తత కటకటా శబ్దం సమాకర్ణన తత్పర, అది విని కటకట కటకడ అని ఆ చెట్లు పడిపోతుంటే అక్కడ ఉన్నటువంటి ఆ గోపవనితలు అందరూ కూడా ఆ జగామ వ్రజజను, ఆ వ్రజభూమిలో ఉన్నటువంటి ఆ ప్రజలంతా కూడా దదర్శచ మహాద్రుమౌ, బ్రహ్మాండమైనటువంటి ఆ రెండు మధ్య వృక్షాలని చూశారట. భగ్న సందౌ నిపతితౌ భగ్న శాఖౌ మహీతలే, అవి ఎలా విరిగిపోయి కొమ్మలతో సహా కూలిపోయేటండి. దానిలోంచి నవోద్గతాల్పదంతాంశు శితహాసం చ బాలకం, చెట్లు అలా కూలిపోయాయి, చిరునవ్వు నవ్వుతూ వెన్నెల కురిపిస్తూ ఉన్నటువంటి కృష్ణ పరమాత్మను అందరూ చూశారట. ఆయన నవ్వుతున్నాడు, అయ్యో పడిపోయాయి, భయపడిపోవడమో అమ్మాని ఏడవడమో లేదు, ముఖంలో ఎటువంటి వికారాలు లేవు. దీన్ని ఈ సన్నివేశాన్ని
తెలియజేస్తూ ఎవరైతే గనక ఈ ఉలూకల బంధనం అనేటువంటి సన్నివేశాన్ని వింటారో వారికి అనేక మంగళాలు జరుగుతాయిట. శ్రీమద్ భాగవతంలో చెప్పారు వ్యాస భగవాను ఈ రోలు వృత్తాంతం, ఆ చెట్లు పడిపోయినటువంటి వృత్తాంతాన్ని, శాప విమోచనమైనటువంటి వృత్తాంతాన్ని ఎవరైతే గనక వింటారో వారికి సంసారంలో ఉన్నటువంటి కష్టాలు కూడా పటపటపడా వెళ్ళిపోతాయి, ఎంతో మేలు జరుగుతుందిట. భాగవతోత్తములారా, ఈ పాశురాల్లో ఆళ్వార్లు ఈ విధంగా ఈ శ్రీకృష్ణ పరమాత్మ యొక్క బాల్య చేష్టను వర్ణిస్తూ అంటున్నారు, స్వామీ ఉన్ కళల్ కాణీయ పేదత్, అటువంటి నీ శ్రీపాదాన్ని సేవించాలని ఆశపడ్డానయ్యా. ఎప్పటి నుంచో నేను శ్రీకృష్ణ పాదాన్ని ఎప్పుడు దర్శిస్తానా ఎప్పుడు దర్శిస్తానా ఈ కళ్ళతోని ఉన్న నాకు వరుంది నా దుఃఖించి దుఃఖించి నేను వాశగమాలైకొండు. ఇక దుఃఖాన్ని ఆపుకోలేక ఈ శబ్దాలతో ఈ మాటలతో ఈ పాశురాలతో ఉన్నయే నిన్నే ఇరుందిరుంది ఎత్తన కాలం ఉండి ఉండి వాటినే పలుకుతూ తప్పకుండా భగవానుని యొక్క శ్రీపాద దర్శనం నాకు అవుతుంది అని నమ్మి నమ్మి ఎత్తన కాలం ఎంతకాలము పులంబువనే ఇలా పిలుస్తూనే ఉండాలయ్యా. ఈ పిలుపుకు ఒక అర్థం లేదా? నా పిలుపు పిలిచి పిలిచి నా గొంతులో ఉన్నటువంటి నాళాలన్నీ కూడా తెగిపోతున్నాయి. ఓ కృష్ణా, నువ్వు వస్తావని ఆశపడి ఎదురు చూస్తూ కళ్ళు కాయలు కట్టాయి, చెవులు నిక్కబోడ్చుకుని వింటున్నాను, హృదయమంతా బద్దలైపోతోంది. స్వామి కృష్ణ అని ఒక్కొక్క ఇంద్రియం చేత కూడా ఆళ్వార్లు ఈ విధంగా పట్టుపట్టి వాటికి చేత కూడా కైంకర్యాలు చేయిస్తూ ఉన్నారు ఈ పాశురంలో. భాగవతోత్తములారా, భగవానుని యొక్క లీలా చేష్టలు వినడమే ఒక పెద్ద యోగమని చెప్పారు పరీక్షిత్ మహారాజుకి శుకయోగీంద్రుడు. శుకయోగీంద్రుడు తనంతట తాను దోహనకాల సమయంలో ఆ పరీక్షిత్ మహారాజు దగ్గర వచ్చి చూసి, పరీక్షిత్ మహారాజా నువ్వు దుఃఖించని అవసరం లేదు, అతి కొద్ది సమయంలో కూడా ఖట్వాంగుడు లాంటి వాళ్ళు దివ్యమైనటువంటి ధామాన్ని పొందారు, నీ దుఃఖానికి నేను పూర్తిగా తెరదింపుతాను, ఎలాగా 7 రోజులలో నీకు శ్రీమద్ భాగవతం వైభవాన్ని గ్రంథాన్నంతా కూడా వినిపిస్తాను, ముఖ్యంగా కృష్ణావతార వైభవాన్ని విను, ఆ కృష్ణావతారం గనక విన్నట్లయితే మన కష్ట పరంపరలన్నీ కూడా పటాపంచలవుతాయి అని చెప్పి స్వామి ఆ ఎంతో దయతో శుకయోగీంద్రుడు 7 రోజులలో పరీక్షిత్ మహారాజుకి చెప్పారు. చెబుతూ కృష్ణావతార వైభవాన్ని, ముఖ్యంగా ఈ ఉలూకల వృత్తాంతాన్ని చెప్పి, ఓ పరీక్షిత్ మహారాజా చూశావా, పరమాత్మ వేదాలకు కూడా దొరకనటువంటి వాడు కదా, ఉపనిషత్తులలో దొరకని వాడు ఈ ఉలూకలానికి అమ్మగారి యొక్క ప్రేమకు బంధించబడ్డాడు. పరమాత్మను బంధించడం అనేటువంటిది అసాధ్యమైన విషయం. తనకు తానుగా వచ్చి యశోదకు చిక్కుకొని పోయాడు. అమ్మ యొక్క కష్టం చూడలేక అమ్మ తన కోసం తన్ను పట్టాలని తిరుగుతూ ఉన్నటువంటి ఆ కథనంతా విని పరమాత్మ ద్రవించిపోయి మాతృ ప్రేమను, అసలు పుట్టుకే లేనటువంటి వాడు అజాయమానో బహుధా విజాయతే, అటువంటి వాడు పుట్టాడు అని అనిపించుకుంటూ పెరిగి ఈ విధంగా తన బాల్య చేష్టలని చేశాడు. ఒక్కొక్క బాల్య చేష్టకు ఎంతో ఎంతో వేదాంతార్థాలని, ఒక్కొక్క దానిని వింటూ ఉంటే మనకు చుట్టుకుని ఉన్నటువంటి పాపాల పాశాలు పట ఈ చెట్లు ఎలా కూలిపోయాయో అలా కూలిపోతాయట. అందుకనే మిక్కిలి కష్ట సమయంలో కృష్ణావతార వైభవాల్ని మనం తెలుసుకోవాలి అని చెప్తారు. కృష్ణాయ వాసుదేవాయ హరయే పరమాత్మనే నందగోపకుమారాయ గోవిందాయ నమో నమః. కాబట్టి కృష్ణ శబ్దంతో ఈ తిరువాయుమొళి మహాప్రబంధంలో చాలా పర్యాయాలు ఆళ్వార్లు చెప్తారు. ఇంకా చెప్పాలంటే కృష్ణనల్లాల్ దైవమిల్లే, నాకు కన్నన్ తప్ప మరొక్క దైవం లేదు అని అంటారు. ఆ కన్ననే నాకు అన్నిటికీ ధారకము పోషకము భోగ్యంగా ఉన్నారు, ఆయనే తిన్నుం ఆయన నాకు వెన్నుం షోరుం, అన్నీ నాకు శ్రీకృష్ణుడే సుమా అని ఎలుగెత్తి చాటినటువంటి దివ్య ప్రబంధం తిరువాయుమొళి మహాప్రబంధం.
ఒక ప్రక్క భారత సారాంశం, మరొక పక్క భాగవత సారాంశం, మరొక చోట్ల గీతా సారాంశం, మరొక చోట్లలో ఉపనిషత్తుల యొక్క రహస్యాల్ని, రామాయణ రహస్యార్థాల్ని తెలియజేస్తూ ఉన్నటువంటి నమ్మాళ్వార్ల యొక్క పాశురాలు ఒక్కొక్కటి కూడా వేద వేదాంత ఉపనిషత్ అర్థ ప్రతిపాదకాలై ఎలా ఉంటాయి, భక్తామృతం, భక్తులందరికీ కూడా అమృతాన్ని పానం చేస్తున్నటువంటి ఒక దివ్య అనుభూతిని ప్రసాదిస్తూ ఉంటాయి. ఈ పాశురంలో స్వామి నిన్ను ఎంతసేపు పిలవాలయ్యా, నా బాధ అర్థం చేసుకో అని స్వామి చక్కగా శరణాగతి చేస్తూ ఉన్నటువంటి ఈ పాశురం మనకి 3వ శతకంలోది 8వ దశకంలో 10వ పాశురంగా మనకి అనుగ్రహించారు. ఆళ్వార్ తిరువడిగళే శరణం பொருந்திய மாமருடினிடை போயயம் பெருந்தக உன்கள காடிய பேதுற்று வருந்தின வாசகமாலை குண்டு உன்னையே இருந்திருந்து எத்தனை காலம் புலம்புவனே ஆழ்வார் திருமடிகளே சரணம்